สวัสดีทุกคน สิทำการดึงแก่กันเนาะ ตายไปแล้ว สภาพ เห็นสภาพ ทางขึ้นภูสะเหล่า มาพาไปเบิ่งข้างหลัง โอ้ คือมีแต่น้ำเด้ออัน ช่วงนี้อยากมันๆ แน่เด้ ช่วงยามฝนเด้ แต่พวกมันๆ แต่ว่า ลมตะล่นน่ะบ่อำ ตะล่นน่ะบ่ จะคือบ่ซอยอ้ายเจ้า โอ้ย สภาพ หัวอีกกะล่ม เอ้า ขึ้นไปเอา ใช้ฟ้าขังเอา ไอ้ต้นลูกจะได้สิได้เขาอยู่ โอ้ สิได้ไปเลย อย่าฟ้าวเด้อ แม่น บ่เลยปิดฝาบ่ บ่ปิดฝาบ่ มันบ่หนักบ่ แกมาก่อน หัวหันลมมันเจ้าเฮ็ดหรอ หรือว่าเป็นนำเขาน่ะ อีก 10 เปอร์เซ็นต์มันดิน บอกกัน อย่าบอกจากทางหลังเด้อ อย่าบอกจากทางหลัง บ่ขึ้นรถ อย่าบอก ทำการลากแกกันเลย มันบ่พร้อมกันซ้ำ สายมันยาน แต่ว่ามันขึ้นแน่เลยเบื้องข้างหลังน่ะ แต่ว่ามันขึ้นยุบได้น้อยหนึ่ง ขนาดกับว่ามันพี่กันบ่ แต่พอมันยุบดาว ทั้งตัวคานนี่มันขึ้นโลด ฮ่าฮ่า บางทีนี่ลากกันนี่ ตัวนี้กับพี่นะ สิเปลี่ยนเอาทั้งถ่ายเขาแล้วบัดนี้ โอ้ มันมีเด็กๆมาซอยแล้ว บ่ แม่นลูกหลานเขาอยู่นี่บ่ แม่น หลานเขาอยู่นี่ ลมแต่เช้าพุ้นบ่ หาว่าแต่เช้า หาว่า 130 นะมอน มอน M3M3 140 นี่ นี่สิเป็นนอน ผู้ขี่ ผู้ขี่ คุ้มก็เลิกเติมแล้ว ถ้ามันเป็นดินมันก็ตูบเลย จักรถเดี๋ยวมานี่ โอ้ หลายเว้ย ดินนี่เว้ย หลาย ไป ไป ย่อประตูแหน่ มาย่อประตูซอยแหน่ โกดบอกให้พ่อมึงขึ้นไปทางที่เกิด เห็นแล้วบ่ ทำการปิดฝาแล้ว เลิกเติบอยู่ งูมาหาพ่อเหรอ พอดี ลุกลองใหม่บ้างลุก พอดีเพียงเครื่องขาหนึ่งนะ พอดีเพียงขานี่ โอ้ ไปปิดฝา ปิดฝา พอแล้ว มันสิตามสายไฟแล้วหั่น ขึ้นนี้ ขึ้นนี้ก็ได้ กวาดลงเอาซะ มันสิจำสายไฟเออ อย่าฟ้าวเด้อ อย่าสิไปหนาได้ อ้าว เฮ็ด เอาล่ามลงแน่น้อยหนึ่ง พอ กวาดเอา กวาดเอา บ่ลงดอก มันติด กวาดเอา กวาดเอา อีสีกันแม่มึงตายแล้วบ่ กูด สู้ สู้เอานะ กูด สู้ สู้เอา เออ ก็ดีกว่ามึงเฮ็ดซั่นตะวะ ลูกกูไปซื้อตอนไหนวะ แล้วกูจะออกอยู่ จะระเบิด แกนตะเวนอะไร ตะเวนเนาะ เขากินเขาเห็ด สองคน พี่ต้นกับกัน พี่ต้นกับกันนั่นเนาะ พี่ช่วยจะช่วยบ่ได้เพิ่นว่า นั่งจน คือว่าขึ้นนั่นคือว่าแล้วแล้วก็ไปรถคันนั้นต่อ บาย